ထာနေထာနိုင်တဲ့အာဝတိလအခါတော်နေ့ပေါ့နော်အဲ့ဒါလို့ကရုဏာခါရုံးနေ့မှာဦးဇင်းတို့သံဃာမြို့သံမြို့နေမြေကြီးရှင်သူဓမ္မယုံတော်အတွင်းမှာ ရနာတိတဘောင်တော်ဘုန်းတော်ကိုဦးဇင်းတို့မြတ်စွာဘုရားဟောကြားတော်မူခဲ့တဲ့ဒေသနာတော်များကိုတနာယီခန့်အချိန်ယူပြီးတော့ဟောပါမယ်။တတိယနေ့ဥပုသ္တေတရားကြီးဒီမိုင်းများကိုဦးဇင်းတို့ဘာတရားဟောခြင်းလဲဆိုလို့ရှိရင်အနုတ္တရိယသုတ္တံအနုတ္တရိယသုတ္တံဆိုတာလောကမှာ အမြဲဆုံးတရားချောင်မျိုးရှိတယ်ဆိုတဲ့အကြောင်းကိုမြတ်စွာဘုရားနှိုင်းယှဉ်ပြီးတော့ဟောတာ။ဒါဒီနေ့လို့ကုသိုလ်ကောင်းမှုတွေအထူးပြုကြတဲ့ဒေသတော်ဘုရားတို့အတွက်ဒီသုတ္တမေဟာလိုက်ချက်မယ်လို့ဦးဇင်းတို့ထင်ပါတယ်နော်။ဟုတ်ပါဘူး။တရားတောင်းထားကြတဲ့ပုဂ္ဂိုလ်တွေကတော့ဘုရားဓမ္မအခါတော်နေ့ဖြစ်တဲ့အတွက်ကြောင့်၅ဝန်းဒီကနဲ့ပတ်သက်ပြီးတော့ အဲ့တော့ဘုရားကသိပြီးတော့မပြောခြင်းဘူး။မပြောခြင်းဘူးဆိုတာကရှိကဘုရားကလည်းဒါပြောကောင်းပြောသွားမယ်လို့ထင်တယ်။ဟုတ်လား။တော်ရင်သားကြီးဆိုလို့ရှိရင်ဒါကပြောကြတာပဲလေ။ကုရုတိုင်းမာတို့ကျင့်သုံးတဲ့တရားမို့လို့ကုရုဓမ္မအဲ့ဒါကလေဂရုဓမ္မတနည်းအားဖြင့်လည်းဂရုဓမ္မဆိုတာ အလေးအနက်ထားပြီးတော့ကျင့်သုံးတဲ့နဲ့တရားပေါ့၅ပါးတရားကိုပြောတာပါပဲဟုတ်လားဒါကြောင့်ဦးဇင်းတို့အတိအသေးကိုအများကြီးမလိုဘူးလို့ထင်တယ်လူတိုင်းသိပြီးသားဖြစ်မယ်လို့ထင်တယ်သိတဲ့အတိကိုတန်နိုင်မများနိုင်နာဖို့အပိုင်းနေဆိုမယ်လို့ထင်တယ်ဟုတ်လားဒါကြောင့်ဦးဇင်းတို့ဒီတဘောကတော့ဘုရားတို့ဒီနေ့ကုသိုလ်ကောင်းမှုတွေနဲ့ကြုံတွေ့ကြတဲ့အခါကာလမှာ ရရှိနေတဲ့ကုသိုလ်ကောင်းမှုတွေဟာဘလောက်မြင့်မြတ်တယ်လဲဆိုတာနဲ့ပတ်သက်ပြီးတော့ဒီထဲမှာဝမ်းမြောက်ဝမ်းသာကြည်ကြည်နင်းနင်းကုသိုလ်ကောင်းမှုတွေကိုကြည်နင်းမှုတွေဝမ်းသာမှုတွေနဲ့ထုံမှန်းနေဆိုလို့ရှိရင်အဲ့ဒီကုသိုလ်ကောင်းမှုတွေဟာပို့ပြီးတော့အားရှိတော့ပို့ပြီးတော့သင်္ကြန်ဆန့်ရှင်းတော့ပို့ပြီးတော့အကျိုးပေးဖို့ခွန်အားရှိတဲ့ကုသိုလ်ကောင်းမှုတွေဖြစ်လာပြီးဆိုပြီးတော
जाओ भयाशु पोरारी कंगनानारी जो मनीरो बाबू त्यागा जो यंगु बेतना ये लोग जोया ना तो ये त्यागा जो बोले दे पुकीरो चेन्या पारा को होगा तो उसे नो इधर जाना ये कौन सोमे सुरुचिये न्यायी बोलो जाए हमें उसे ना เนี่ยทรงเตียช่องอยู่มาตะมิ้วตะมิ้วโหสร้างเสียได้ดิตรีเสียได้ดิอสายได้ดิพอพี่แล้วไปเทศน์กันน่ะเตตะโลยะโชบัญญะเนี่ยจิตละมัตตาธรรมเปรยะติโกตุตันเนี่ยไหนရှင်ไปแล้วนิมิโรยะอติญญะโหอสงชังไปแล้วเช็คกันไปแล้วสร้างได้ไปหมดเลยลุจังขึ้นเนี่ยหุล่ะอืมอนุตริยะโตตันแล้วต่อไปอ่ะยานโตดิโหเกิดน่ะติโตตันนี่ก็ อนุตริยะอเมสงเตยะลูกนี้นะสาจีมานิไดโขอนุตริยานิจิตาโลกมาอเมสงเตยะโซราช่องอยู่ศีลเกณฑ์ญามาเมตตาดิผู้ไหนရှင်จึงเนี่ยสอนพระองค์ท่านจิตาโลกมาอเมสงเตยะช่องอยู่โซราบาดิแลสิเนาะ ทัศนานุตริยะมีเห็นได้มาတော့အမျက်ဆုံးမြင်ခြင်းပေါ့မျက်စိကလည်းရှိနေတယ်မြင်တရားအရှင်းတွေကလည်းရှိနေတယ်ဆိုတော့မြင်နေသိတာကအလွဲမသွေဖြစ်ခြင်းဒီဖြစ်စီမဖြစ်ခြင်းဒီဖြစ်စီရှိနေမှာပဲအဲ့ဒါလို့မြင်နေသိကြတယ်ဒီမှာအမျက်ဆုံးဆုံးမြင်ခြင်းဆိုတာရှိတယ်အဲ့ဒါဘာလဲဆိုတော့ဦးဇင်းတို့ပြီးတော့ရှင်းပြပါဖို့နော် ทัศนานุตริยะอเมสงโลมีญญ์นะภิโรตวนานุตริยะอเมสงโลจาญญ์
นาเลชีนี่แหละอสันนี่แหละชีนี่กันสรุปจาเจงก็ไม่ล้วนไม่ตีจาเจนที่ชื่อที่จาเจนที่ชื่อที่จาเลยมาเลย แต่เราจะเห็นมีอยู่เรื่องมันมีส่วนเราจะเห็นส่วนใหญ่สิ่งเดียวมาดีรู้แค่ตั้งนานลูกตรีเนี่ยตะวันนานลูกตรีเนี่ยลาบานลูกตรีเนี่ยมีส่วนเราจะเห็นผู้ก็จะเห็นได้สิ่งเดียวสิ่งเดียวชาลาลีสิ่งเดียวชาลาลีสิ่งเดียวส่วนชาลาลีมีอยู่ได้สิ่งเดียวเข้าละ แล้วมีอยู่ด้วยยาจีนหรือไม่มีส่วนด้วยยาจีนส่วนใหญ่สิ่งเดียวเพราะว่าเรื่องสุดอภิโรตียังบอกนะมีส่วนด้วยยาจีนมีส่วนด้วยยาจีนมาบีรู้ไปขามลูกตรีเนี่ยมีส่วนด้วยติมจาจีแล้วมารู้ยังรู้สุดอันติมจาจีเนี่ยเตรียมที่มาเกี่ยนไหนนะเกี่ยนเล่นมาเกี่ยนอับผู้นะเบลมาดูสุดอัน อารมณ์สุดตั้งยาวตัวไปจ้ะมิชินายนั่นเมื่อเรื่องอะไรสักปีนั้นสักวันสักปีสักวันแล้วคนเดียวคนสองคนจานี้จริงๆนั่นเป็นปีนั้นนอกจากที่นี้เนี่ยสักปีนี้เป็นแต่มือว่าจะมุดยันยันนี้เป็นมิวมิวเป็นคู่ดูยันเรื่องมาดีนั่นอบรมเสร็จสัญญาบรมเสร็จบรมลุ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 ล
Sampeyanaro. Adalu tenyu jen tenya ye niu niu re manuri. Niya sungo tenyu jen sura shire. Niu jen no? Hi, nabiro. Parisriya lukriya. Niya sungo jisu lukjimu. Lokama lusura kutiyo tesesu mulara maho. Kuya saingwain patumiri shime, niwahi shime, niko maunamari shime. ชินยูเรชิเมเอราดิกุตรุอะเลกุกุจูจูลุจุยตะโลกุอะเลตรุโกจูจูลุจุยอะเลไปนะมิชิซูล่ะชิเรเนาะเอตะโลลุจุยเยนนูมิวเรมาลุเฮอเมยซงโดลุจุยเยนโซราชิเรงานิวชิเนาะอีนาวซงยาลาโดอนุตตระลุตตริยาอเมยซงโดอองเฮมุอเมยซงโดอะมะยังมุเอกาชิเรกาโซโร ไอ้ตัวนี้ก็แหละอนุญูชื่อแก่ล่ะโซ่อ่ําย่าล่ะเลยก็อาชีพเนี่ยมันเลยไม่ถูกชื่อนี่มาเลยเนาะมณีตรงนั้นก็เลยบาริโยเวล่ะบาริโลกเกล่ะอาชีพเนี่ยญาติเนี่ยอนุญูอ่ําย่าล่ะนี่มีช่วยแก่ได้อึดจุงโอ้จ้องจุไปเนาะอ่ําย่าล่ะนี่อนุญูไม่ใช่ไหนมุล่ะเออไอ้อนุญูโตอ่ําย่าเจนเนี่ยมาอเมยซงโตอ่ําย่าเจนโซ่ล่ะชื่อว่าเลยไอ้ได้เป็นอนุญูโต 超牛！哪里人家在国家的搞呢？喏，明明那个偏爱的，明明不话的嘛。明明说到明明说了吧呢，明明说到家说了吧呢，明明说到家庭说了吧呢，明明说到亲友间说了吧呢，明明说到老追间说了吧呢，明明说到奥秘阿妈家间说了吧呢。这个我们马乌人都这样呢，对不对？ 巴掌阿弥陀佛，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 阿
Leswa Bhaya Shinne, Leswa Bhaya Yee, Kilita Sinze Nye Yee, Shintung Lo Mujare, Shintung Lo Mulu Pongyo Omnyan Lo Mujare, Kri Sawaka Lee, Jinyu Re Sik, Nyanu Re Sik, Lira Re Sikne, Nyeya Laha, Era Amya Tungno Nye Mawe. Hola. Amya Tungno Nye Ngo Dabo Bao Da Go, no? Leswa Bhaya Gato Adhizi Chuna, Siddharu Re Loga Jima, Bukan itu boleh, ini ada na, ni ada na, beranya ada na, hula. Adalah ini mesti kau nak leh tuh, siwo siwo, tuaja laja, jodoh apa aja, niembo aja, luja. Kali niembo ni, niembo lo niembo ni, mesti bumbu kuci barai. Hari ni eri niembo ni ha, nampi apa aja. Esok dia kalau belu down jodoh esok,
Hina, Kama, Potu, Sanika, Anariya, Anata, Tahita. Na Nehiraya, Na Viragaya, Na Nirodaya, Na Ubatamaya, Na Abhinyaya, Na Nivanaya, Tanwodepi. Mamiya Chenye Ujangwa, Nyaswa Bhyara Chola. Nyaswa Bhyara Dagwa, Nyaswa Bhyara Dagita Wakarivu, Nyinga Dwayru, Echwanto Mienreya Dibu, Nyare Kisariya. Mamiya Pahu, Hina, Avdanjari. No? Kama, Chantane. Botho Zanika, Kili Ramyare Pukuriya Anyamahare. Anariya, Shushyam Sanshyane Pukuriya Anyamahopure. Anata Tanhita, Achyoshiwane Masashyamure. Echaro Nyanyaneha, Adi Zagalunika Toroti, no? Anata Tanhita, Achyoshiwane Masashyamure. Achyoshiwane Meghine Ranya, Sashyamure. Achyoshiwane Zorara, Tuga Simhane Achyoshiwane Gopyora. No? Ya bido akin wibya tiduwa nene ajwasiwa miyugo sulura maho. Hawla? Simma ne ajwasiwa ne masashimu. Kata mulum yaswa piyaga. Palauti abedik doda lehsuto. Hibya miyini hane. Na nebida ya. Nyingwe zin, nyingwe daite teyare gu. Nyingwe po. Machinai muhune. Ege zinze. Loga jiga nyingwe zin, nyingwe daite teyare gu. Minikana jiga le nyingwe zin, nyingwe daite teyare gu. Ningwe de ningwe daite suyye, ningwe ma gani ahman chilege. Ningwe de ningwe daite ago, ningwe gu suyye da ahman mabche hudireva doga dukhari anyadi yao me sura lakhanambo. Tata kachwado nye nye neha nam nevira ya, ningwe de nye yaku ya machinai mohude. Na vira ka ya, swamme mu kini na machinai mohude. Teke sinze loka jiga, ส่วนแม่เสียมาก่อนเนี่ยเจ้าส่วนแม่บุกเย็นเด่นส่วนแม่บุกเย็นเด่นเนี่ยเดียวกูส่วนแม่บุกเย็นมาด้านเนี่ยจูชิลีนี่มาส่วนแม่ไทยเด็ดเดียวกูส่วนแม่หนี้อะไรทุกข์ยากกันอะไรที่ชาวบ้านมีเงินเนี่ยเอ็ดลูกส่วนแม่กินเงินเงินกูมันชิบหายมือเลยเนาะนั่นเลยดีแล้วยันน่าอุดร้ายยันน่าอุปปัตมาเนี่ยสิ่งนั้นเลยยังยิ่งยันยิ่งมาไม่ชิบหายมือเลย ไอ้ชาวบ้านยืนยันเองว่ายืนยันว่ามันใช่ไหนมูลีเอาละกูลองมูลีก็ใช่สิ่งนี้ตัวเดียวเองบอกเอาละน้าอุบาตมาเนี่ยน้ามีรอดอะไรดูข่าวเรื่องชุกุมันใช่ไหนมูลีน้าเบญญาญาชุดนี้มันใช่กี่เจ้ามันใช่ไหนมูลีน้าไม่มาหน้าญาตั้งหัวใจดีไม่มาญาบุตรเหรอมันใช่ไหนมูลีแต่จะชาวบ้านยืนยันว่ามันใช่ไหนมูลี เนื้อสัตว์พยานเนื้อสัตว์พยานยังเป็นที่ตาวกาลีกูมีอะไรก็ต้องมีอะไรก็มีอะไรก็เจออะไรบางทีเลยเชื่อเฮ้ยมีเงี้ยงูจ้องจูบีโร่จูดียาคนนั้นมีอย่างไหนดูไปเลยเห็นไหมเนื้อสัตว์พยานเนื้อสัตว์พยานยังเป็นที่ตาวกาลีกูมีอะไรมีงูจ้องจูบีโร่จูดียาคนนั้นมีอย่างไหนเนี่ยคนนั้นมีอย่างไหนเนี่ยเอ้าเราบอกเลยเชื่อแต่ด้านวิทยาเนี่ยต้องการดีดีวันนะต้องมาดีกมาเนี่ย ทุกข์ก็มันนั่นแหละอธิกรรมอย่างนิพพานนั่นแหละที่สิ่งที่ยังยังนี่ก็เป็นเจ้าเลยแต่ตัวเรียกสิ่งกูรังดีเรียนนิพพานดีเรียนมาก่อนเนี่ยสิ่งที่ดีอยู่นั่นกิริยาที่อะไรกูนั่นเช่นพระบุตรเป็นเจ้าพระผู้สุริยจุติยังกูยังไม่ได้นั่นเป็นเจ้าพยานเนี่ยพยานจะดีตามว่ากูมีอะไรเอาไปเจ้า สิ่งเหล่านั้นเช่นตอนไหนเนี่ยเรียนเช่นเรียนวันยังบูรณ์ยังกิริยาที่อะไรเป็นเจ้าตัวสิ่งไหนดีหรือนั่นจะยุคนั้นเป็นยังนั่นเป็นเจ้าเราต้องการบริจิวานะธรรมะที่ตัวมาเนี่ยสุยิงยิงบูจุยิงบูลมยาวตัวสิ่งไหนดีเนาะสิ่งที่สุยิงบูยิงบูจุยิงบูยิงบูสุยิงบูอาจิรายมุมมาบุเนาะเอ้ยอะไรกูเลยลมยาวตัวสิ่งไหนดี ทุกข์โทมนัสนั้นอัตถิงมายาเสียสิ่งยิ่งกุยเสียยิ่งสุดเลยมลุลาอันเด็ดทุกข์โทมนัสตาเปียรีกูชูนิ้งตัวสิ่งไหนเนี่ยมันอยู่จริงเนาะมียาละอดีกมายาในวันกูมีอะไรเนี่ยกิริยาวูนิ้งตัวสิ่งไหนเนี่ยไม่มีอะไรอยากกูอยากรู้มาเนี่ยชิดเลยในวันนั้นที่สิ่งกิริยาเนี่ยในวันกูยังมองกูอย่างเนี่ย ชิดเองจุดเดียวกันนะบ้านคนละบ้านแต่อุ้ยมาเนี่ยตอนเบียร์วอร์ดอะไรอาจารย์ก็ดีที่ตั้งตัวเชื่อเชื่อบีโร่ที่นั่นในบุพเพอร์ละ
Sokama Nyanari Munushi Bari, the Piana, the Pita Wakago, Nyana, and Yasu, Nyanima. Father Vesito, D. Judea Kunju, Jazzy, Nindu. The Chavo, Nyanima, Munyabau, Pandu Reto, Ningu, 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 ท่านเจ้าที่นอกกับหมอพุทธะนี่ก็ลงเนี่ยแหละแก่ท่านเนี่ยจวาดูจวาดาดูเนี่ยตะลิเนี่ยน่ะผิดเลยเนี่ยสอนเพียงอะไรดีกว่าอ่ะแล้วอเมยซุอเมยซุน่ะเนี่ยปฏิบัติไปแล้วทะเบียนบอกตัวเราก็นี่ลงเนี่ยเนาะพระครูเนี่ยอยู่บัวเราก็ผู้ใหญ่เนี่ยสอนเพียงอย่าตะลิตาวกะนี่ก็ผู้ใหญ่ผู้ใหญ่ล่ะอืมไอ้นี่ก็อเมยซุอเมยอเมยซุอเมยก็จ้องดูไปแล้ว คนน่ะก็เจอได้อโจเตยคนนึงอยู่ยาต่อได้สติปัสสนาการนี้ญาติชื่อนั้นพวกญาติมาส่งญาติสวาพยาก็ภูมิโยยะลงอุปกะส่วนเนี่ยตะกระโดนนี้เปตรุจ้าผู้เลยมะล่ะญาติสวาพยามันตีดาบ่ฮู้ทะใบเมญาติสวาพยาเยที่เหล่าแกเนี่ยอสวยจังอิมตันจีเนตันชินเนี่ยตะเปรโหมเลยยุคเช้นผู้เมียอ่อญาณนี้เนี่ยเป็นอสงฆ์เลยว่าจีเนมากีล่ะตับปานะดีล่ะ ไอ้นี่ยังอะไรยังอะไรนะที่ดินเมฆดีกว่าพุทธาตุลูกมิวเลยยังว่าเฮ้ยล่ะท่านดินเมฆดีกว่าเนี่ยมาวารีพ่อท่าตุลูกมิวเลยถามว่าอุจิโตโตกันดูดีกันหรอปูตีเนี่ยนะพ่อที่วันนี้เราอีเนี่ยบ้านเรามาบุญดูรูปเดียวมาลูกเช่นเนี่ยเฮ้ยล่ะไอ้ที่กูเนี่ยสอนเพียงอย่างเช่นกูมีอะไรสูงชีวิตเราเช่นเดียวกันไปดูวิญญาณไปดูยังไงดูอะไรเช่นเดียวกันไปดูเลยไอ้ที่มันเนี่ยสอนเพียงอะไร มาหามาก้องบุอาลุงบุอองเงินลุกนายยันยันเมโกจีนาลุกโผล่เร่มามาไงเสียงฮะดูดูลุกเนื้อจ้าเดียวมิชิบุเอริโลอุบะกันฮะฮุบีมาเวฮุบีมาเวแล้วเด็กที่จ้าเราเอริมีเงินบุจ้องจูบีโรเอริเด็กงามมาเราอุบะกันฮะที่อาญาตัวเราดูมิชิบาบุแล้วเมื่อน้องเด็กที่มาดีมีเงินบุจ้องจูบีโรเนื้อจ้าเดียวเดียวเราดูเดียวเดียวเนื้อโกจ้าเลยโอ้ยโน่เส้นอะไรบุตรเราคนนี้ที่เสียงเด็กเสียง อัตติสุนันจ้าตัวเราดูมีนดีรอเข้าล่ะที่นั้นที่เราเนี่ยเป็นตัวที่นั้นเนี่ยเป็นตัวยึดตั้งแต่มามีเช่นเนี่ยที่อาการเราเป็นยาวสีเลยทำยังไงเนาะที่ทำยังไงเราจะต้องอยู่ไปเรื่อยๆเนี่ยเด็กที่เรียนปอนะที่มันนับกับเราไล่ก่อนนะที่ว่าท่านสาวุท่านนายกบอกจะตัวเราอะไร ที่ดิฉันจะคบอยู่ไม่ยังไงแต่ด้วยที่เรื่องการที่เราบูรณะตัวเจ้าคือด้วยยุ่ยยุ่ยปัญญาแบบนี้ยังมุ่งดูลูน่าเรื่องตัวบุรีเนี่ยเรื่องอสงบยานุ่งนี่เชื่อสองในตัวสิเท่าไหร่ล่ะอะไรเช่นเดียวกันยี่ยี่เนาะที่เอ็ดลูกอันนี้ส่งอันนี้มุ่งจ้องดูไปเราจินารีบุตรเราคนนี้ยี่ยี่ลองจินารีบุตรบัพเชตานุ โตดาบันเชตุเฮียล่ะได้ยังไปตะกอนกระวานุอันนี้ก็อันนี้ส่วนเรื่องที่จะได้เนี่ยประเดี๋ยวโอ้ลิลิเนี่ยเล็กตัวจ้าจ้าช่วยเจ้าสิเจนี่นึกถูกไหมถ้าว่าโตดาโมหะนี้เนี่ยตัวกูมาช่วยท่านนี่ถ้าว่าโตดาโมหะนี้เนี่ยตัวกูมีอะไรต่างเชื่อว่าเปล่าอีเจนเลยแต่ยังอุจิโนเมงลาเดียรอมาลินี่ธรรมนาเนียนซ่าเด็ดเด่น เอาล่ะตมนาเนี่ยซาเด็ดเด่นนะยังหงุดหงิดอะไรเมงลาเมงลาตัวเราไม่ก้าวมือกูเพื่อความพิโรธก้าวมือกูสังเกตนั่นเองเนี่ยอย่างกูเมงลาลูกคนละหูเนาะยังหงุดหงิดอะไรฮะเป็นเรื่องเมงลาชุดเดียวสิ่งนั้นตมนาตมนาสุรายะที่เวกันที่เรื่องนี้เนี่ยชุดเดียวกูตัวละเขาเหรอไอ้ดูโอ้ยังหามา ดูมาดูที่เราทำให้ชีวิตเสียงของมาเกี่ยงตัวไหนเขาเห็นนะแต่ที่เรื่องนี้ดูมาเนี่ยตั้งแต่มีเนี่ยสมณะมีอยู่มาขนาดนี้เขาเลยน้องที่เรื่องนี้ดีดีสมณะเขาเลยที่เรื่องนี้ยังสีเรียนยิ่งสีเรียนสุขแต่สุรุราห์ที่เรื่องนี้เรื่องสุขกูมีอะไรต้องยิ่งเชื่อเรื่องชีวิตที่เรื่องเรื่องว่าเกี่ยงเรื่องมีสวาทยาวัฒนาเนี่ยต้องเกี่ยงเรื่องมีสวาทยา ที่เราเส้นเส้นไปตัดตัวดูเรื่อยๆตามมาที่เราเห็นของที่เจ้าหน้ามือจ่าเรื่องสมุดที่ตามมาอยู่มีอะไรอ่ะมีอะไรต้องยืนยันมาเชื่อมในบูราสุราลิงก์
ตุยเทียนผู้ก็อย่างนั้นอืมถ้าเราก็มาอเมยสงอเมยสุนาพญาเนี่ยพญาเนี่ยตริตาวะกะผู้ยินยินมานั่นเองเนาะอุดิเนี่ยช่องนี้ก็มาสรแล้วตะญูตะญูอัตตะลောက်ชี้นี่ดูไม่ผิดดูหุล่ะอืมอเมยสงอเมยปี้รออเมยสงอัจจาตวนาลุกตริมาเลยทีเดอาจารย์เลยทีเดสรจ้าล่ะดิอุญญุผู้ไอ้มาเมยสวาพญาน่ะ เมื่อสวดพยานะเมื่อสวดพยาสุราบาเปล่าเลยสุรเด้เมื่อสวดพยาเนี่ยเมื่อสวดพยาตะบี้ตาวะกะโตธรรมะนี่ทีเดียวจึงเป็นตบาวะจะเนี่ยมันกันเนี่ยอโจชีวะเนี่ยตัดติเตยาสกาลังโจจ้ายาละอเมยสงโตอจาวะจันนารีโจจ้ายาละอเมยสงโตอจาไม่ผิดไหนรู้ดิบาเปล่าสุรจันนารีโจจ้าเนี่ยอัพเพิ่นมาเนี่ยอโจชีวะเนี่ยไม่ใช่ชินกูยิงเลยก็ไม่ผิดกู จำไม่จริงจริงหรือไม่ผิดจริงยิ่งจริงหรือไม่ผิดไม่ไปยังหรือไม่ผิดถ้าอย่างนี้เราก็ไม่พูดถึงสิ่งโกหกเนี่ยส่วนใหญ่นะพี่เตียนดันโนจ้าอย่างจริงดีนะเนี่ยส่งโลกจ้าว่าบางทีเราเลยสุดหรอตุ่มมาเลยเว้ยคุณน่าจะเจอเนี่ยอจูเดียคนละบ้านยังไงดูเป็นอจูเดียคนละบ้านสุดหรอแต่บางปีนั้นแต่บางปีนั้นอุ้ยเนี่ยฉันไม่เจอหรอกเนาะ เขาล่ะมาเจอเราผู้สูงเป็นลิขิตเลยเขามาเจอเราเลยเขาล่ะที่เรียนเรียนรู้เขาล่ะโลกการปฏิบัติวารีกูจอดรอดรอดกูทุกข์ทรมานใดช่วยยิ่งรอดกูเรียนไม่ยังกูยังดีเลยในวันกูยังเมาจีนายกูจุดเดียวกันมาเลยคนละปังแต่ที่จุดเดียวคนละปังที่มีส่วนตัวจ้าวกูต้องยืนรอยันหนึ่งนะจ๊ะที่อาจารย์กูจ้าอย่างที่มีส่วนตัวจ้าวเชีย เขาเลยโหดาวเจ้าเราอุจโนนี่มุสุปารีโยมีสังฆนิพพานมาลาชีเลยการณปารีตุกันสุราเลวอาจารย์จึงเกิดเป็นเจ้าเมืองเขาเลยการณปารีตุกันเนี่ยที่นี่เวลาดีมาการณปารีสุเรตุนาจีกันแล้วชาวเชียงเนี่ยเก่งดีอย่างนี้ลูกมีอะไรตุนาจีเนี่ยแล้วมาเก็บเจ้าเมีย เป็นยี่ยานิปุณณะอาเจเนี่ยเป็นแบบนี้เนี่ยที่เรายังกรรมดีกันเนี่ยเป็นยี่ยานิปุณณะเนี่ยยังกรรมดีกันเนี่ยสุดที่สุดของชาติเนี่ยสวัสดีกันไอ้ที่มาเส้นเส้นตักนั่นเลยที่นี่เลยสุดยอดมากสุดแล้วดูเขาเรื่องสวัสดีกูต้อนรับเขาไอ้ที่มาการณ์นั้นบาลีปุณณะเป็นยี่ยานิปุณณะเนี่ยมันเป็นเรื่องที่มาไม่รู้เลยใช่ไหมไม่รู้เลยเรื่องที่มายังกรรมดีกันเนี่ยสุด แต่ยังกรรมายะปัญญาอติอันนั้นกูเป็นบลูตัวยานีเขาเลยยังกรรมายะเนี่ยปัญญาอติอันนั้นกูเป็นบลูเอเคขั้วยานีอันนี้ก็เป็นวิญญาณการพาดเรื่องมากับเป็นลูลูเลยยังกรรมายะปัญญาอติอันนั้นกูที่กูพูดยังกรรมาโลลูมาที่ไหนเลยนี่สุลูลูว่าสุลูรานะมาลูลูฮะยังกรรมายะปัญญาอติอันนั้นกู ไม่ได้ไงบูรุษสุราพยายามเรียกตัวบูพยายามรู้การเรียนที่วิสุทธิ์ที่ไหนบ้างบูเข้าล่ะเนื้อสัตว์พยายามเรียนยันยันอดีตเดชสุราเนื้อสัตว์พยายามรู้ควบคุมมาตานี้ที่ไหนบ้างแต่ที่รู้เยอะรู้การณ์นั้นบาลีปงนั้นที่เทมันเนี่ยเชื่อว่าเลยนะบาลีเลยใช่ไหมเทมันชี้จุดอะไรนะเรื่องของกรรมะแต่ที่รู้เยอะรู้ว่าเป็นเยอะแค่ไหนหาก็ไปดูดูเลย ยังกรรมะกูชี้จูนในโลกเดียร์ยังงามเหมือนชี้ซึ่งเจ้ยังกรรมะสุดที่จูนขันใจเจ้าปู่กูเรียกชี้จูนเจ้ากูขันใจเจ้าตัวบ้านนั่นดูเพื่อเมียเจ้าเจ้ายังกรรมะกูที่วิสุทธิ์จูชี้จูนในเนี่ยยังเจียงงามเหมือนชี้บ้านนั่นเจ้าเอ๋ยไอ้ที่เราเจอเราตู้บีเราหัวว่าติดเทมาติดเรื่องหัวหน้าตัวเลย คือว่าเจ้าก้าวหน้าบุตรที่เทมาข้างใจอะไรเจ้าพี่อ่ะเท่าไหร่ไอ้ที่เราพูดดีเราดีเป็นลูกชู้จริงลูกเนี่ยลูกเนี่ยฮะยังงอกรรมะบุตรเราจีจีจีนิยานเลยไอ้ที่เรามาเป็นกี่ยานีนะเนี่ยสอบพี่อ่ะกูมาจากจีนิยานเลยสุดาบุตรเชี่ยงอาเจ็ดเท่าพี่อ่ะเท่าไหร่ไอ้เราอุจิโนเนี่ยส่งตัวจ้าจินสุดาบีเนี่ยนั่งเชี่ยงปีเราตุยลูกอุจิมาเจ้าพี่อ่ะเท่าไหร่ ไอ้มาจนน้าเจ็บไปดูเจ้าเจ้าเลยใช่ไหม
เนี่ยสอบพยาธิก็เตียาสังโฆจ้ายาတော့จ้ายาတဲ့ปุคคุริอ่ะဘယ်လိုခံစားရတယ်လဲဆိုရင်တဲ့သင်္ကြန်ကောင်းတဲ့ငုံရက်ရဲ့စားကောင်းပောက်ွယ်တွေနဲ့ဝါနဲ့အောင်စားသုံးထားတဲ့ပုဂ္ဂိုလ်ဟာမကောင်းတဲ့ညံ့နဲ့အစားပောက်ကိုမြင်ရင်စားခြင်းသိမရှိတော့သလိုပဲဟုတ်လားเนี่ยสอบพยาธิเตียาสังโฆจ้าပြီးရင်တခြားသောပညာရှိအမိကသမဏဗြဟ္မဏတို့ရဲ့အယူအဆတိုင်းဆိုင်ရာ တရားကားဆိုတာလို့ကြားကြည့်ပြီးနားထောင်ကြည့်ရှိနော်မုံရက်တဲ့အစာအာဟာရနဲ့ဝေါနေတဲ့ပုဂ္ဂိုလ်ဟာညံ့တဲ့အစာအာဟာရကိုမတောင့်တလို့ပဲပြီးတဲ့အပေါ်မှာမကောင်းဘူးလားကောင်းတယ်နော်ဒါအမြဲဆုံးအပြောဆိုတာဒီနဲ့နှိုင်းရှင်ပြီးတော့သိဖို့နောက်တစ်ချက်ဆိုပါဆက်ပြောတယ်ဆိုတော့ကရဏပါဠိတဲ့ဟုတ်အဲ့ဒါကောင်းတဲ့ပြားမုံရှုမုံမုံလေးတွေကိုကြားရင်နဲ့သိပြီးတော့ထုတ်တာ ဘောပေါင်းကိုထောင်းပြီးတော့ကြားရင်နဲ့သိပြီးတော့ထုတ်တာအဲ့ဒီပြားမုံကြောင့်ကိုဆာလမှုတက်တဲ့ပုဂ္ဂိုလ်ကစားလိုက်တယ်စားရင်စားတယ်ခုနလေးစားတယ်ခြူတယ်ဒီနလေးစားတယ်ခြူတယ်ဒီနလေးမှာမခြူတဲ့အရာလေးလို့မရှိအဲ့လိုပဲမြတ်စွာဘုရားရဲ့တရားသားကိုကြားလိုက်ရအစကိုပဲကြားရကြားရအလေကိုပဲကြားရကြားရအဆုံးကိုပဲကြားရကြားရစိတ်နှလုံးကိုမကြည်နူးနေဘူးဆိုတာရှိကုန်ရှိ ပြာမုံကစားလို့ဘယ်နာမှမချူတာမရှိဘူးလို့ပြောတယ်။ဒါလေးပြောရနော်။ဟုတ်။ဟာတတိယတစ်ချက်ပါဆက်ပြောနေချင်တော့။ကာရဏပါဠိတဲ့။ဟုတ်။အိမတံအနံ့နဲ့ပြည့်စုံတဲ့စံနှုန်းဆုံးဟုတ်လား။အဲ့ဒီစံနှုန်းတုံးကိုတစုံတရာသောပုဂ္ဂိုလ်ကအရင်ကနားမယ်ဆိုရင်လည်းမှုရတယ်။အလေကနားမယ်ဆိုရင်လည်းမှုရတယ်။အဖျားကနားမယ်ဆိုရင်လည်းမှုရတယ်။အဲ့လိုပဲမြတ်စွာဘုရားရဲ့တရားစကားကိုကြားရတာ ဘယ်အပိုင်းလေးကပဲကြားရကြားရဟုတ်လားစိတ်ရဲ့ကြည်လင်မှုလက်သက်မှုဝမ်းမြောက်မှုရှင်လန်းမှုကိုရဖို့ရစီတယ်ဒါသူမြတ်စွာဘုရားကိုကြည်ယူတဲ့အကြောင်းကိုပြောတာနော်ခဏချင်းကြည့်ပါဦးဆုံးချင်းကြည့်ပါဦးနော်အခရုဒ္ဓတဲ့သူပါပြောလို့ဆိုတော့ပြင်းထန်တဲ့ရောဂါဝေဒနာအနှိမ့်သက်ခံရတဲ့ရောဂါတွေ ဒီမှာတဲ့သမားတို့ကြီးရဲ့စိတ်ကြက်ကိုခံလိုက်ရတော့တခါတည်းယောဂဝေဒနာတွေပျောက်ပြီးတော့ရှင်းပြီးတော့နင်းသွားတယ်လို့တတ္တာယဓာတ်သွားတယ်လို့နော်မြတ်စွာဘုရားရဲ့တရားစကားကိုနားလဲရတော့ကြားလဲရတော့ဒီထဲမှာအဆင်မပြေမှုကြီးကိုယောဂကိုဝေဒနာဆိုဥပမာပြောရအောင်ပါဆိုဟုတ်လားနော်ဒါဒီထဲမှာအဆင်မပြေမှုလို့ပဲကိုရှင်တို့လုံးပြီးတော့ပြောလိုက်ကြပါဆိုဟုတ်လားဒီလိုခဏတွေဖြစ်နေတာဟာအဆင်မပြေနေတာပ
लोनी रे तुरे वो था तो मानी जो नहीं थी वाले शिवु मशिवु की जो नहीं मशिवु की जो नहीं सीमा काम हो होला हमें बनी जो नहीं तो लोनी रे सदा वाले वे लो अच्छी भी लोनी भी अच्छी आवे लो भी वो फिरो माँ अभी नहीं तो सुनो लगा लो साना अच्छी लो साना वो फिरो माँ सुनकर नबी नहीं लो होला अलोचना रही है अलोचना रही हो वैसा भी हो शिष्य लेकिन अरे अलोचना किया रहा तुझे मामा जी के नाम आवे उसमें जी रहा मामा ना भजी मना किया रहा अगर वो भी ना पी रहा ना शिष्या रहा तुझे मामा जी रहे वो उसमें जी नहीं सुना होला दो इधर जो मान्य जी मान ना किले रास्ते वाह किले को छेद दिलो से ना जब तुझे होला अरे योगा उधर ना निश्चय करने जा रहे योगा तो हाँ रे तमारो ये अकुदा जे गोखाले या लो चंदा या जा जाओ क्यों तो आप दो मियो मैं सोच रहा ये दिया जगा को नारे या लो सीधे बात सीमेंट ये मूरी ना सीवी ने जाओ को पीरो चंदा या शारे रे ना जा तू मैं सोच रहा को इमेज ना चीनी ये को ना ना बच्चे ना गुम यंग तू बात बोले सुनो पुलाव नींदे अमीजे खाने यारे साला मोटे चीनी अमीजे खाने यारे बिरियाँ का चीले ऐसे नीरे जीवन ये भी तो भी चलो तो आया आऊं ताकि पीरो सिंह सिंह पीरो आया आऊं छोड़े ऐ मातु असाले पीरे अबू अलाउने चलता है ऐ उगमा अदाई में बदवारी ये तंदमा सालाउने सुना चीरे तुलाउने सुना चीरे किधर आये वो बुला पीरे से कलों में बाहर गा ऐ सालाउने तुलाउने छोड़े तैयारी में जैसा भैया ये तैयारी हो तो ये कहनी है कि सिंबी जो कमरे यारे चूले यारे सुराने क्या कहनी है वो चलता है राजा तुम जैसा भैया को इन्हें डांसिंग जो वाली फिर चेंज जोड़ा तो माँ चेंज जोड़ा
ตัวเวลาเนี่ยคือจะโนอโตยุงนี้โหละกระโดดเต็มทีตรงเนี่ยสอบพระอาชีเนี่ยญาณโหเสร็จทีโนนโมตัตตะภะคะวะตะอะระหะโตนะมะสังโฆตัตตะสุรานเนี่ยสอบพระอาชีคู่เลยโชว์ว่าเลยหุล่ะอะตัวธรรมะรู้อุจิโนมาตายะมานะสอบพระอาชีเนี่ยเตียนตันนี่สุราที่อุปมางาจิตมาลาชีได้อาจารย์ที่มันจะมุ่งเนี่ยก้องหมอนเนี่ยอะตั่วเดียว อเมยสงโดจาเดมาพิจารณาโหจาก่อญาณนะเพราะฉะนั้นอเมยสงโดอาจารย์อโจเตยะคณบะยะไหนรู้สุดาโหถ้าไม่เจอเราเนาะอืมอะตะอุเนโนอเมยสงอมีอเมยสงอาจารย์ทุกข์ปี้ต่อเนาะตะเตยะเนาะอเมยสงโดญาจินละหลานพะโหเนาะที่ละหลุยนี้ได้คําว่าละจีฉาปาโกตัดไปแล้วยีดาโหละ ลาภဆိုတဲ့ပါဠိစကားကပြည့်ညာတဲ့သမာစကားမဟုတ်လားလာဘဆိုတာဘာလို့ဆိုလဲယာခြင်းလာဘောအလာဘောယာခြင်းတရားခြင်းဒီတတိယနော်အင်းအဲ့ဒီလာဘယရဲ့ဆိုတာလဲအမျိုးမျိုးရှိတယ်ကိုမြတ်လို့ဓာရီကိုတံခိုးထားတာတွေကိုဦးစားပေးပြီးတော့ရှားပွေနေရတဲ့လူတစ်ပါးဝလူလောကကြီးမှာရှားတဲ့အတိုင်းထိုးတဲ့အတိုင်းထိုက်တဲ့လူတို့ရမနေတာဘူးလားရနေကြတယ်ဒီ အဲ့ဒီရခြင်းအမျိုးမျိုးတွေမှာဘေးရခြင်းမှာတရားချက်ဘေးရကိုရခြင်းမှာအမျက်ဆုံးသောရခြင်းလဲဆိုရင်တတ္တတရားကိုရခြင်းဒီအမျက်ဆုံးသောရခြင်းမှာလာဘမိတ္တရိယကအဲ့ဒါတရားကိုရတာကိုပြောတာဟုတ်ရဲ့လားအင်းတတ္တတရားဆိုတာဒီတူဒီလိုအသေးလေးရှင်းပြစေရာမလိုလောက်ဘူးထင်ပါတယ်ဟုတ်လား ဖရာရဲ့ကုံဖရာရဲ့အရေးအသွေးတရားရဲ့ကုံတရားရဲ့အရေးအသွေးသံဃာရဲ့ကုံသံဃာရဲ့အရေးအသွေးကံကံရဲ့အကျိုးတရားတွေကိုယုံကြည်တဲ့သဘောကိုတတ်တာလို့မခေါ်ဘူးလားတဏှာချင်းဂျုံတဲ့ဂျုံလိုက်တဲ့အရာကိုယုံလိုက်တဲ့အတွက်ကြောင့်စိတ်ထဲမှာကြည်လင်သွားတဲ့သဘောယုံကြည်မှုတတ်တာတရားဟုတ်လားအဲ့ဒီတတ်တာတရားဒီ မိမိတဏ္ဍာမှာရပြီဖြစ်ပြီဆိုရင်တော့တခြားဘေးရာမျိုးကိုမဆူရတာဒီဖြစ်အဲ့ဒီပရာတရားကိုရခြင်းကသာလုံးမြင့်မြင့်တယ်ဒါကြောင့်အမျက်ဆုံးဆုံးရခြင်းဒီပရာတရားကိုရတာတရားကတော့အဲ့ဒီမှာအပင်းစိအဟုတ်ပါဘူးကာကိုရတယ်တတိကိုရတယ်မယားကိုရတယ်ဒီဘဥ္စာကိုရတယ်တခြားသောဟိုအယူဆမှားကြီးကိုရတယ်ဇာတာတွေလောကကြီးမှာအမျိုးမျိုးရှိပါတယ်တဲ့ အဲ့ဒီရခြင်းတွေကတော့ဒီလောကမပေါ်ထုတ်စရီကိုအနရီယောကျန်ထန်တဲ့ယုံညံ့တဲ့မမြတ်ပါဘူးတဲ့အနတ္တတဟိတော့အကျိုးစီးပွားနဲ့မသက်ဆိုင်ဘူးနတ်နေသေးတာညဤငွေကိုမဖြစ်နိုင်ဘူးနတ်ဝိရာကညွှမ်းမဲ့ခြင်းကင်းမှုမဖြစ်နိုင်ဘူးနတ်ဥပ္ပတ္တမာယဉာဏ်ဉာဏ်ဖြစ်ဖို့မဖြစ်နိုင်ဘူးနောက်ဆုံးနေမှာရမယ်မဖြစ်နိုင်ဘူးလို့ဆိုတယ်ဒါကြောင့်အဲ့ဒါတွေကမမြတ်ဘူး
ดูเดียวคนละบ้านเราบ้านปีนั้นบ้านปีนั้นยิ่งดูดูเบี้ยวอะไรมีนะจุดเท่าไรสิ่งนี้ยิ่งดีนั่นเชื่อตัวผู้ต้องการปีเดียวอะไรช่วยยิ่งเอ็งจะรอตัวไหนผู้ดูข้าจอมนาตาลีช่วยยิ่งตัวผู้แม่ยังอยู่ยังดีอยู่ในบ้านผู้ยังเบาอยู่ในผู้ดูเดียวคนละบ้านเนี่ยคนละบ้านแต่เมื่อตอนกลางวันดูดีเดียวอะไรสิ่งแต่เดียวยิ่งช่วงที่ดีที่ยิ่งที่ดีแล้ว ตาจะเดียวอยู่ยานินดีอันยังชงยานินสุราหูเล็กขนาดนี้คุณยังรู้ตาเดียวอยู่คุณตาเดียวอยู่ยี่ดีกว่าเจ้าเรนยามาเจ้าเดียวตาอันยานิชิตาวิเนอินเดตเชื่อใจอะไรตาป่าอะไรกูเจ้าเดียวเหรอมาเจ้าไรเชื่อใจเจ้าตาจะเดียวไม่ชี้มาคุดูมาไม่ชี้ดูสุราหูเจ้าเดียวมาคุดูมาไม่ชี้มาชั่นอะไรแบบนี้เหรอเท่าไร อาจจะเส้นเยื่อมือท่านอาบุญเยื่อมือกุญแจจริงๆฟังหูสูรีอันนี้ก็มีท่านเยื่อมือเส้นเยื่อมือยิ้มเยื่อมือสูรีคุณดูฟังหูดีชาบุญสูรีชีบุญสูรีอันนี้คุณดูฟังหูสูรียิ้มเยื่อมือเส้นเยื่อมือท่านเยื่อมือสูรีที่ชาติเยื่อมือสูรียงจีนหูสูรีตระหนักยาชีบุสูรีถ้าจะสร้างไม่ชีบุคุณดูมาไม่รู้คุณดูมาเลยไม่ยากนะเป็นอะไรไม่ยุ่งเลยดูเดียวถ้าจะวางดูฐานะยังดูจีนดูไม่ยุ่งดูสิ่งฐานะดูไม่ยุ่งมันรู้
ဟုတ်လားသီလပြည့်ခြင်းရဲ့အပြည့်သီလပြည့်ပြည့်စုံခြင်းရဲ့အကျိုးကိုမယုံကြည်ဘူးဆိုရင်သီလပဲပြည့်စုံမှာတော့ဟုတ်လားအမှန်တရားဥပဒနာတရားတွေကိုပွားများရင်စေတနာကိုအကျဉ်းစီနေတဲ့မြေမြေတော်ဇိုးတရားတွေကိုကျမ်းစီနိုင်တယ်လို့ဘာဝနာရဲ့အပေါ်မှာမယုံဘူးဆိုရင်ဒီမှာဘာဝနာတရားကိုပွားများပါမလို့ဟုတ်လားခုဒီကတော့မှသူလူတွေကုသိုလ်ကောင်းမှုကိုပြုကြတဲ့နေရာမှာခုအတိုင်းကြနေတဲ့ကိုပြုကြတာ
ไม่ตื่นไหนมาไม่ตื่นไหนไอ้ตัวนี้ตื่นมาบ้างไม่ตื่นมาเรื่องสุดท้ายเป็นกูตัดดาดยาเมียเมียกวนเลยยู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 
ကျောင်းမှာမဟုတ်တဲ့အတွက်ကြောင့်အဲ့ဒါတရားရဲ့ပုံကိုအဲ့ဒါကိုပဲပြောခြင်းတယ်။ကျမ်းစာလေးထဲမှာတော့မျက်နှာကြည့်တဲ့ကိုဟောရင်တရားရရှူဖို့အတွက်လက်ရှိကိုလိုတယ်။ဟုတ်လား။ခုလိုကောင်းမှုတွေကိုတော့မြင်မြင်တဲ့ဇေရနာကိုယူဖို့အတွက်တတ္တာတရားကိုလက်နဲ့တင်တယ်။လက်မရှိရင်ဘာမှမယူနိုင်ဘူးလို့တတ္တာမရှိရင်ဘာမှမြင်ရတာကိုမယူနိုင်ဘူးဆိုတဲ့အသေးပဲ။ဟုတ်ရဲ့လား။ဒီကျော
ကျူကြီးမှုသက်တာတရားကိုကြာခြင်းသည်ကြာကြာတမန်တော်လက်လာပါလိမ့်မှာတို့အမြဲတုံးတော်လက်လာပါပါဘင်းဟုတ်ရဲ့လားဒီဒါမှမဟုတ်ဦးဇင်းတို့တရားတော်ဘာကလေးဖြစ်နိုင်လဲလက်ကောင်းနေလို့ထင်ရတယ်ဒါလေးစဉ်းစားကြရဟုတ်လားဒီလက်ကောင်းလိုက်တာလို့ဘယ်လိုခံမျိုးမှပြောတယ်လဲအဲ့လိုပြောတဲ့အခါမျိုးမှာ ဘလောက်ဖျားဟောနေလွယ်တယ်လေဆိုတာလေးကိုဒီခါနေ့သင်တာမဟုတ်လားဖျားကတော့လက်ကောင်းနေဆိုတာဘာကိုပြောတာလဲအရာတရားကိုကြားတာကလက်ကောင်းနေဆိုတာအကောင်းဆုံးလက်တယ်နော်ဟိုဒီဒီဇနီးယာဒေသနာမှာတော့ဟောထားတာရှိပါနဲ့အာရောက်ချပရမလာဘာအဲ့ဒါလည်းကြားဦးတယ်မဟုတ်လားကျမ်းမာခြင်းဒီလက်ကြီးတစ်ပါးလို့ဒါကရှိတော်တဲ့မျိုးကပေါ့နော်အဲ့ဒီနေရာမှာလည်းကျမ်းမာခြင်းဆိုတာကအမျိုးမျိုးရှိတယ်အဲ့ဒါ အဲ့ဒီဒေသနာကိုပိဋကတ်တို့အသေးစိတ်နားလည်ခြင်းလဲဆိုရင်မာကွန်တီယသုတ်တန်ဆိုတာကိုလေ့လာကြည့်အဲ့ဒီမှာကျမ်းမာခြင်းဆိုတာဘာကိုပြောတာလဲဆိုတာဒါကမှမဟုတ်ဦးဇင်းတို့သမီးဦးရနားလည်ထားတဲ့ကျမ်းမာခြင်းနဲ့မတူတာကိုတွေ့ရလိမ့်မယ်ဟုတ်လားကျမ်းမာခြင်းဒီလက်တော်ဆိုတော့မာဂန္ဒီကသူ့ကိုယ်သူပုတ်ပြီးတော့သူသိကျမ်းမာတယ်လို့မပြောဘူးလားအဲ့ဒီမှာလဲဆိုတာဆရာကရုပ်ရှိတဲ့သ
ไอ้เรื่องนี้มาอัญญะสงสัยละจะบาเลยเฮ้ยตระเตยตระเตยก็ย่าเองเนาะไอ้ล่ะกองนี่ตระเตยมีชื่อมีชื่อชื่อเนาะนักเตยเลยเค้าเรียกกันโหล่ะฟ้าฟ้าหมู่มาไม่ย่าနိုင်တဲ့အတွေ့အကြုံလက်သိတယ်ဟုတ်လားဟင်ဒါကြောင့်ဦးရင်တို့အကောင်းဆုံးအမြတ်ဆုံးရခြင်းကိုရခြင်းတဲ့သူရင်တระเตยရရှိအောင်ကြိုးစားပါ อะไรเดียวชื่อพวกตัวอกองสงฆ์นั้นเนาะที่เราเนี่ยตองเองยุ่งจีเสียได้อัญญาจีด้วยล่ะเนาะยุ่งจีหมู่นี้ขึ้นมานะพวกเนาะอะไรล่ะเราอย่างนั้นสั่งเลยก็เจอแล้วเนาะอืมแต่เป็นปาชีตัวนี้เนาะโตมาชีตัวนี้อัญญะสงฆ์อัญญะสงฆ์อัญญะสงฆ์ละญาณจีนเนาะอืมเราจะรู้ทําแบบนั้นอัญญะสงฆ์ต่อเป็นอยู่หมู่เท่านั้น เตยุณีย่าดาเวเต็งจ้าเนี่ยย่าดาเวคุกิกะรีดิอู้พี่แล้วก็มาดีเดชนาเนี่ยหี่ดีเลยส่วนเนาะตนาเนี่ยก็เนี่ยเนาะมันเนี่ยเล่นดาเรงก็ว่าเตวินมูชุญาติบาดิตรุบาลงเนี่ยย่าโตเตยุณีย่าเวถูกล่ะบะลောက်แซ่ตัวเลยสู่ดาก็ไม่ติดเมนุเต็งเนี่ยย่าเวถูกล่ะเนาะอืมอะแล้วเดกาละมาโตอุญิโลเลยเวดาอะแซ่เตรีอธิบะว่าแซ่ไทแซ่ไทอยู่เหมือนกันโจจาดาสู่บะลงเนี่ยย่ามาโต ติญญ์ผู้อสงโกไม่อยากไม่ชินตินญาณเนี่ยนะตินญาณเนี่ยมาตินญาณผู้ส่วนเนี่ยเวทุ่งอ้าไปเนาะญาณไปก็ออกก็ชินต่อมาเลยอะตินญาณเนี่ยมาเนาะไอ้นี่โลตินญาณนี้อยู่ๆชื่อได้เนี่ยมาเบยตินญาณเบยตินอยู่จริงอ่ะอัญญะสงโกตินอยู่จริงเลยส่วนเนี่ยยัสสะพะยา
อดีตศีลเนาะอดีตศีลเนาะอดีตศีลอดีตเป็นญาณเดี๋ยวจะลงตรงนึงเจอเลยเนาะอดีตศีลโหเป็นญาณอดีตศีลก็ว่าศีลฉิศีลผู้จริงเตียนฉิผู้จริงเตียนเนาะที่ตัวเนี่ยหมู่ก็สอนดีเนี่ยมาบลาวที่ตัดชิ้นออกชิ้นเตียนออกสอนทิ้งญาณเลยเฉยได้ตายอยู่อดีตศีลเป็นญาณเตียนแล้วอดีตศีลก็เป็นญาณเนาะ ဘယ်လိုပြောရမလဲဘယ်လိုလုပ်ကြရမလဲဆိုတဲ့အချက်ကာယကံဝိသီကံနဲ့ပတ်သက်ပြီးတော့သင်ကြားရတဲ့အခုဉာဏ်တို့အကြံဉာဏ်ကြောကြပါဆိုနော်အတိတ်တိလအတိတ်စိတ်ကဆိုတာကတမာဒီပိုင်းဆံရံနဲ့ပတ်သက်ပြီးတော့သင်ကြားတာမိမိရဲ့စိတ်ကိုငြင်းအောင်ဘယ်လိုလုပ်ရမလဲနော်အမှန်တရားတွေကိုမမြင်နိုင်အောင်ဖုံးလွှမ်းထားတဲ့တရားတွေကိုနိဝရဏလို့ဆိုတယ်ဒီတော့ကြားဦးတယ်နော် นิวรณะเตียรี่เนี่ยมีอ๋อพุ่งหน้าละกวยทาไอ้นิวรณะเตียรี่เนี่ยเพชานใหม่มาสิ่ยะตีนีนสมาธิฉะนั้นตะเนียนเนี่ยสมาธิฉะนั้นญาณเนี่ยนิพพานเตียรี่ก็ไม่ได้ตันนะไม่ใช่ถูกต้องแล้วอะไรโหลမျိုးอดิสิทธิ์ก็นอกซุอเวญญ์อัชฌันเนาะสมาบัติ 10 ပါးသမာဓိနဲ့ပဲအများကြီးရှိတယ်နော်အဲ့ဒါတွေကိုကြားဝင်သားဝါရှိတယ်မိမိတို့ကလည်းသိဝင်သားတယ်ဆိုရင်အဲ့ဒီနန်းကျင်ကိုရှောက်တဲ့အောင်သင်ကြားတယ်စမာဓိနဲ့ပတ်သက်ပြီးတော့အဆုံးအမကိုခံယူရလို့ဆိုတာပေါ့နော်အတိတ်တိလားအတိစိတ်တာအတိပညာအတိပညာဆိုတာကအတိဆိုတာလေးတက်တာဆိုတော့ကာမံပညာမဟုတ်ဘူးနော်ကာမံပညာဆိုတာကတော့တမျိုးပေါ့နော်ကာမံပညာကတော့ပညာလို့တော့ပြောဖို့ဖြစ်ပါတယ် ပညာတွေဖြစ်နေတာများတယ်သူကမှတ်တာဒါကဒီလိုလုပ်ရင်ဒီလိုဖြစ်တယ်ဆိုတာတော့သူမှတ်တာဟုတ်လားအင်းပညာဆိုတာကအဲ့လိုမဟုတ်ဘူးသူရဲ့အမှန်သဘောတဘာဝကိုဉာဏ်နဲ့ထူးချင်းပြီးတော့နားနေရတာသိတယ်ပေါ့နော်ပြောရရင်အမှန်တိုင်းသိလိုက်တဲ့သဘောကိုပညာလို့ပြောကြမှာပေါ့နော်အဲ့ဒီပညာကလည်းပဲသာမန်ပညာမဟုတ်ဘူးအတိပညာနော် မိမိရဲ့ခန္ဓာကိုယ်ရာတရားဓာတ်တွေကိုထုတ်ဖောက်ပြီးတော့သိနိုင်တဲ့မြင်နိုင်တဲ့ဉာဏ်လို့ဆိုတယ်။ဒီလိုပြောရရင်တော့ချွတ်တော်လာတဲ့သဘောချွတ်ပြောက်သွားတဲ့သဘောကိုသိရင်ပညာလို့မြတ်စွာဘုရားကတော့ဒီကနေ့အဘုဒ္ဓကာရီတို့ဝိဇ္ဇာသုတ္တမဒိဋ္ဌိဖွင့်ထားတာရှိတယ်။ဟောပညာဆိုတာကလည်းဆိုလို့ရှိရင်ချွတ်တော်လာတဲ့သဘောချွတ်ပြောက်သွားတဲ့သဘောချွတ်ချင်းပြင်းချင်းပေါ့နော်ဥရိယ
ไอ้ดีเนี่ยกูอาชีพทําพี่แล้วปวงย้ําไปเจอรู้สิเนาะสวยเนาะสิเนี่ยเนาะกูก็มาพี่อ่ะเนาะโมโจสัตว์ตัวไอ้ตัวนี้เนี่ยเนี่ยอชั้นไปดีแล้วจีได้ตะสาเลบ้ากูเห็นไหนได้ปิริตาวุพอแค่เห็นไหนได้เมญญ์เพียงๆสอนเราจังนี่หุล่ะถ้าดาก็ขนาดว่ากุริยะเบญญ์เนี่ยกูอาชีพทําพี่มาจ้ะเนาะเออถ้าตัวนี้ ทีละเนี่ยบัดดีเราสมาธิเนี่ยบัดดีเราปัญญาเนี่ยบัดดีเราปามันทีละสมาธิเป็นอะไรมะกะวะเฮ้เนี่ยชื่อก็อดีตตะดาเลยอดีตนะอดีตสิทธิ์ก็อดีตปัญญาที่อัจฉริยะเนี่ยบัดดีเราจั่นจิตผู้ชื่ออย่างเล็งมาผู้ชื่อเห็นจ้าดาเห็นจ้าก็เห็นจ้าเช่นนั้นมาเนี่ยสมมุติเห็นจ้าเช่นมาตัวอะไรเนาะดูไอ้อะไรเนี่ยเห็นเบยาเลยสมเสียไม่ได้เนี่ยไม่มีผู้ต้องมีไม่อยากรู้โหลจริง มาดีก็ต้องมีมีอย่างรู้สมานตรงทีละสมาธิเจริญเนี่ยบัดดีตรงเทียนมาพยาบาลรู้สิ่งนี้ที่จะเรียนจองไปดีเนาะไม่ใช่เพราะถ้าจะเวลาอย่างนี้ไล่สายอย่างนี้เป็นอยู่อย่างนั้นที่กิจสัตว์เนี่ยสมมติเป็นอย่างนี้ลูกตัวท่านเป็นนี่เอาล่ะที่นี่อามาไม่ใช่ที่เรียนเนี่ยเราที่เป็นอย่างนี้สุดาละแต่โบราณจำพวกอุทิศใจท่านทำมาบุ๋มเนาะที่นี่อาจจะเชื่อมต่อหมู่อริยการท่านเนาะจะมาอี มาเยี่ยมมาเยี่ยมยิ้มยิ้มอะไรบางอย่างก็อุจจาระอะไรก็ได้แต่สิ่งที่เชื่อมต่อมือสุดาตุบันได้มาเนาะคือที่ที่ดีนะที่ดีนะที่ดีนะสุดเลยถ้าว่าเป็นจริงเลยสุดเลยเป็นอย่างนี้ก็รู้เชื่อมต่อมือดีกันท่านอะไรอย่างนี้ท่านตัวก็บาลีสุดเนี่ยเชื่อมต่อมือดีกันท่านลุงยาวผู้ดีกันท่านเชื่อมต่อเนี่ยเป็นอย่างเป็นเดียวกันยี่จีเนี่ยเชื่อมต่อเนี่ยเป็นยี่จีเนี่ยเชื่อมต่อเนี่ยเป็นยี่จี เช่นนั้นเนี่ยดีสุดเลยเช่นนั้นเนี่ยดีสุดเลยเป็นเรื่องยังไงกันสุดท้ายปีนี้ไปสามหกนะเรื่องยาวชนมาบ้าเท่าไหร่ถ้าจะ
ဒီလိုအဓိပ္ပာယ်အဓိပ္ပာယ်အဓိပ္ပာယ်နဲ့ပတ်သက်ပြီးတော့သင်ကြားရဲဆိုတာကလုံးမြောက်ရင်းကြီးကိုဥတည်နေတာ။ကိုယ်ပြီးမဲ့ကိစ္စကြီးကိုဥတည်နေတာ။ကျန်တဲ့ကိစ္စတွေကကိုယ်လုံးဝမပြီးဘူး။နော်အခုရှင်ကြည့်တယ်။ဆိုကြအရင်ကမြင်ရှိအောင်ပါပဲ။အခုမြင်တဲ့ကြောင့်နေနေမှာ။အခုချမ်းသာနေတယ်။ကြောင့်ချင်းရဲ့အောင်ပါပဲ။ဒါကြောင့်ဒီသာမန်ပညာရေးတွေကိုအခြေခံပြီးတော့ချမ်
ခေရရတယ်